안녕. 생각보다 좀 일찍 왔어요. 뭔가 지금 시간 후에는 시간이 도저히 없을 것 같아서 좀 일찍 왔어요. 뭐지? 음악을 하나 듣고 싶은데 뭐 들을까요? 저희 방금 안무 레슨 끝나고 네, 잠깐 시간이 필요해서 생각보다 더운데 배고프냐고요? 아니요, 배가 별로 안 고파요. 나 요즘 배가 별로 안 고파. 아, 백넘버 노래 좋지. 지금 다운되는 것 같아. 겨울 추천 노래 이 노래요. 좀 더 내려야 되나? 다 지금 학교고 수업 듣고 있겠다. 제 친구 중에 대학생이 있는데 그 친구는 오늘 시험이라고 하더라고요.
머리 기를 거냐고요? 아 근데 제가 지금 고민 중인데 연말 시상식에 도저히 이 거지존의 머리를 하는 건 좀 아닌 것 같아서 연말 시상식까지만 머리를 좀 다듬고 연말 시상식 끝나고 좀 기를까 고민 중이에요. 저도 이제 항상 듣는 얘기가 긴 머리를 하면은 캐릭터가 생긴다. 근데 짧은 머리를 하면은 좀 더 잘생긴 것 같다. 이 말을 수빈 형도 항상 말하고 멤버들도 직원분들도 항상 말씀을 해주시는데 오랜만에 또 장발을 하고 싶기도 하고 저도 같은 머리 오래 한 것 같아서 근데 저는 탈색은 별로 하기 싫거든요. 저도 겨울 쿨톤이라 가지고 또 검정색이 잘 어울리는 사람 그래서 검정색 그래가지고 염색은 별로 하기 싫고 또 머릿결 상해지는 것도 너무 싫어서 기장의 변화를 좀 주고 싶긴 해요. 근데 뭐 다음 노래가 어떻게 나오고 어떤 퍼포먼스로 나오냐에 따라 저는 또 염색을 할 생각도 있고 그 색이 잘 어울린다 그러고 싶긴 한데 그랬어요. 좀 고민을 해봐야죠. 저도 제 생각에 그때 장발이 어울렸던 건 제가 소화를 잘 한 것도 없진 않겠지만 그 루저러버랑 제로바이원 럽송이 가진 그 장르나 곡의 무대가 되게 장발이 잘 어울릴 수밖에 없는 그런 곡이었다 생각을 해서 제가 한번 잘 고민을 해보겠습니다. 근데 연말 시상식 때는 좀 머리를 다듬지 않을까. 또 후쿠오카 페이페이로 얼마 안 남았죠. 근데 너무 연말이고 너무 저희 공연 말고도 되게 여러 가지 뭔가 하는 게 엄청 많잖아요. 시상식들도 엄청 많고 그래서 글쎄요. 너무 모아분들 입장에서 너무 바쁠 것 같아요.
저 어저께 밥을 먹고 수빈 형이랑 오랜만에 롤 듀오를 했거든요. 저 어저께 진짜 잘했어요. 한 4판인가 5판 했는데 제가 다 MVP 에이스 했습니다. 수빈 형도 진짜 잘하고, 이거 수빈 형이 모아분들한테 말했는지 모르겠는데 얼마 전에 수빈 형이랑 1대1 리벤지를 했거든요. 근데 졌어요. 근데 확실히 수빈 형이 미드 라이너니까 저는 이제 핑계를 대보자면 그 챔피언 상성도 그렇고 이제 뭔가 내가 몇 레벨을 센지 이런 거를 모르니까 확실히 미드 1대1에서 못 이기겠더라고요. 저는 확신의 정글 유저입니다. 또 그 각자의 그 주종목이 있는 거니까요, 여러분. 그래서 인정했어요. 아, 형 잘한다. 나 미드에서 형 못 이기겠다. 그렇지만 정글은 내가 제일 잘한다. 자, 원래 저는 근데 롤체는 진짜 못하겠고. 잠시만요. 정글은 AI랑 싸우는데 미드를 어떻게 이겨? 저기 스빈 있고 옆점님. 정글은요. 말 되게 재밌게 하시네요. 정글은요, 모든 맵을 다 보고 이 라인이 지금 어디서 풀어줘야 되고 어디 오브젝트를 어떻게 굴려야 되고 내 정글을 챙기면서 모든 라인을 다 케어해야 되는 엄마 같은 그런 라인이라고요. 정글을 아세요? 정글이 제일 어려워요. 미드는 그냥 미드 라인전만 하면 되고, 탑은 그냥 장군님들 그냥 탑 라인전만 하면 되고. 여러분, 와! 나! 와, 나 정말 왜 이렇게 늦게 지금 AI랑 싸우는데. 와, 미드가 뭐 동선을 짤 줄 알아요? 위에서 아래로 내릴지 밑에서 위로 올릴지 게임을 어떻게 굴려갈지 그 모든 걸 결정하는 게 이 정글한테 있다고요. 정말 정글은 외로운 라인이다. 진짜. 자기들이 라인전 쳐놓고 맨날 정글 왜 안 오냐고 뭐라고 하고 내가 가기 전에 죽어놓고 자기들 라인전 힘이 약해서 오브젝트를 못 먹었는데 왜 오브젝트 못 챙기냐고 뭐라고 하고. 이런 제 마음을 알아요? 라이브 키기 전에 머리 최대한 예뻐 보이게 하려고 만지고 켰는데 다 망했네.
최근에 딱 투어 시작하기 전까지 진짜 다이아 1을 가고 너무 폼이 좋아서 와 이거 나 일주일만 있으면 마스터 무조건 찍는다 했는데 투어 시작하고 아예 롤을 이제 안 해버려가지고 이제 에메랄드로 떨어졌어. 롤 되게 좋아하냐고요? 롤 재밌죠? 재밌기도 하고 뭔가 그래도 게임 한번 시작했는데 마스터는 찍고 접어야 되지 않나라는 생각을 했었는데 이제는 좀 뭔가 다 의미 없는 것 같아요. 그 티어가 수빈형 롤체 마스터고요. 이건 롤체고요. 안되겠다. 여러분들이 절 이렇게 만들었어요. 저 오늘부터 후쿠오카 돔 전까지 마스터 찍어 놓겠습니다. 지금 여러분들이 절 이렇게 만들었다고요. 증명해봐. 와 솔직히 증명 못할 것 같아요. 시간이 너무 없어. 나 만약에 뭐 그럴 일 없겠지만 오늘부터 일주일 휴가를 받았어. 그럼 지금 에메랄드인데 다이아 1까지는 올릴 수 있을 것 같아. 아이고 광고도 읽어주고. 아니야 저는 또 이제 연말 시상식도 준비해야 되고 머리 왜 이러나. 연말 시상식도 준비해야 되고 국가동도 해야 되고 할 게 많으니까 딱 다이아 마무리만 해. 피부 관리요? 그 요즘 피부 관리 다시 안 해요. 귀찮아가지고 로션 바르고.
아까 모아 댓글에 긁힌 거 너무 후회된다. 음악 소리 들려. 나 기타 사야 되는데 기타가 너무 오래돼서, 그리고 내 숙소에 있는 그 기타는 이제 넥이 너무 휘어가지고 내가 창가에 뒀더니 넥이 다 휘어버려서 더 이상 살릴 수가 없는 기타가 제가 얼마 전에 추운 곳에서 촬영하고 왔다고 했잖아요. 거기에 눈이 진짜 많이 왔거든요. 아주 예쁜 곳 같아요. 뭐냐고요? 약간 힌트 줄까요? 힌트? 아, 이거 힌트 줘도 되나? 봄이네. 벚꽃. 여름이네. 여름이네 완전. 이때 더웠지. 원더 때가 가을이었잖아요, 그쵸? 코트 입고 있는. 좀 춥긴 했는데 가을이었지. 이제 겨울 남았네.
끝. 이해됐어요? 근데 언제 나올지 모르겠네. 오랜만에 전화드릴까? 이건 왜 음원을 안 낼까? 음원 안 냈죠 이거 아직. 저희도 이 노래 진짜 좋은데. 언제 음원으로 나오려나. 완전 연말에 듣기 좋은 음악, 플리에 무조건 들어갈 것 같은 그런 음악인데. 점액추야. 점액추 뭐가 좋을까? 뭐가 좋을까? 뜨끈한 국밥? 국밥에 갈비만두? 이건 좀 안 어울리나? 어저께 수빈 형이 야 범규야 뭐 마실래? 이래서
형 뭐 이거 하나 시켜주시라고. 알았어, 나는 화채 시킬 거야. 이렇게 해서 수빈이 형이 화채를 시켜가지고 제가 이렇게 들고 와서 형한테 줬어요. 근데 안에 화채 통이 이렇게 있고 비닐봉투 안에 그 딸기 우유 음료가 있는 거예요. 그래서 야 이거 음료는 뭐야? 이래서 했더니 저는 제가 시킨 거 아니고 저 모르겠어요. 이거 서비스로 주셨나봐요. 와, 딸기 우유도 이렇게 서비스로 주시나봐요. 진짜 대박이다 이러면서 했는데 한 1시간 뒤에 수빈이 형이 카톡으로 야 범규야, 이거 서비스가 아니라 넣어서 먹는 거였어. 나 지금 과일 생으로 먹는 중. 이렇게 해가지고 와 진짜 너무 웃겼네. 무슨 말이야. 과일 생으로 먹었대요? 바보야 바보. 근데 나도 당연히 왜 넣어서 먹을 거라는 생각을 안 했을까? 지금 생각해. 그러니까 건강하게 먹었네. 아 뭔가 물을 계속 마셔야 되는데 세상에는 마시는 게 너무 많잖아요. 뭔가 그냥 물 마시는 것보다 뭔가 콜라 마시고 싶고 뭐 스무디 마시고 싶고 그래서 자꾸 물을 안 마시게 돼. 물을 마셔야 돼. 건강해지. 조금이라도 건강해지. 물을 마셔야 돼. 여러분 1월 1일에 무슨 음악 들을 거예요? 1월 1일에 듣기 좋은 노래. 이거 그런 거 있잖아요. 되게 가사 따라간다고 그런 음악 들어야 된다고. 뭐 들을래요? 새벽밤 듣자고요? 패닉 듣자고요? 근데 뭔가 패닉 들으면 어두운 밤 아래 어두운 밤이 안 올 수도 있는데 되게 행복한 2026년이 될 수 있는데 괜히 어두운 밤이 찾아와야 될 것 같지 않나요? 새해 2,000원리를 듣는다고요? 시작이 제발 멈춰인데요. 드라마 추천해주세요. 저 좀 해주세요. 근데 저는 추천을 받았거든요. 막 되게 재밌다는 드라마 추천을 받았는데 아무리 제가 해외 투어에 있어도
뭔가 그 드라마를 보는 게 되게 체력 소모가 심하다 해야 되나? 그 열 몇 편의 에피소드를 보는 게 너무 그 시작하기가 귀찮아요. 그래서 항상 안 보고 오게 되는 것 같아요. 뭔 느낌인지 알겠죠? 제가 그래서 드라마 같은 거 잘 안 봐요. 대신에 한 번 보면 그 여운이 되게 길게 가. 달의 연인 볼 거냐고요? 몇 년째 물어보고 있다고. 이 체력 소모가 심해가지고요. 달의 연인 2016년. 이제 거의 뭐 10년 전 드라마 같아요. 모르겠다. 뭐 듣지? 그럼 고민을 해봐야겠는데. 뭐 미신 같은 거 막 그런 거 안 믿는데 그래도 그 기분이 있잖아요. 괜히 안 하면 찝찝한 거. 투바투 막본 스윗 드림 비하인드. 원래 하던 건 아닌데 작년이나 한국이나 의견이 나와서 서울에 여기 나왔을 때 너무 기획하기 있는데 대충 너무 많은 분위기였고 이렇게만 하고 넘어가면 되는 거 시점이었는데 없는 동안 일단 연락이랑 시작이랑 수업이 해가 원래는 식사하고 그렇게 되게 왜 이렇게 해맑게 걸어 들어오냐. 한 번씩 이렇게 모아분들이 올리는 쇼츠나 뭐 영상 같은 게 저한테 뜨거든요. 그럼 이거 한 번씩 더 눌러. 겨울 되면 무조건 들어야 하는 투하트 캐롤. 야, 크리스마스 할 때 이미지 잘 생겼네. 지금 보고 있는 게 최강정님 계정인데 휴강정이 아니라요? 최강정님. 아유, 콘서트 때 한번 불러야겠는데요? 그쵸? 이거 안 부르면 좀 서운할 것 같은데.
저는 진짜 딱 봄부터 다시 운동할게요. 봄. 겨울은 어차피 두껍게 입어서 운동해도 티 안 나요. 그리고 말라도 별로 티 안 나요. 근데 봄부터는 이제 살짝 운동을 살짝 하는 정도로 할게요. 봄부터 여름까지만 할 거예요. 그러니까 한 2월부터 9월까지 하고요. 9월부터 다시 쭉 쉬고요. 약간 그런 식으로 할 거예요. 저는 막 운동을 꾸준하게 하지 않겠습니다. 딱 저만의 룰을 가지고 그렇게 한번 템포를 가져가 볼게요. 자, 저는 이제 또 스케줄이 있기 때문에 가보도록 하겠습니다. 오늘 이제 남은 일들 잘 하시고요. 파이팅 하시고 저녁 맛있는 거 꼭 챙겨 드시고 건강 챙기시고 가보도록 하겠습니다. 갈게요. 안녕.